5. 오랜만에 개운한 하루를 맞이할 수 있어 감사합니다. 아침 운동을 하며 건강하게 오늘을 시작할 수 있어 감사합니다. 늘 동일하고 평범한 일과 중 여유 시간을 가질 수 있어 언제나 감사합니다. 점차 개선되어지는 나아지는 상황들에 오늘도 감사합니다. 큰 이벤트나 이슈 없는 평범한 오늘이 가장 소중한 하루라는 것을 알게 되어 감사합니다. 가까운 곳에서 치료받을 수 있어 고맙고 감사합니다. 오늘 만난 모든 분들께 고마움과 감사함을 전합니다. 감사합니다. 늘 곁에 있는 소중한 나의 사람들이 오늘도 무수히 무탈하게 하루를 보낼 수 있어 정말 감사합니다. 시간들이 전해주는 무언의 메시지들을 알아차리고 이해할 수 있어 고맙습니다. 덕분입니다. 오늘도 감사한 마음을 가지면서 잠자리에 들 수 있어 참 행운입니다. 감사합니다. 고맙습니다. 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 감사합니다.